Sufu Dinarpur TV subscribe করুন। আমার ভাই অকল, বন্ধু অকল, আপনারার বেশি পেটো ভুক লাগছে নি? না, মাতে বুঝা যার কিছু লাগছে, বেশি লাগছে নি? কষ্ট করি এক আধা ঘন্টা সময় দেওয়া যাইব তো? মাশাআল্লাহ। বেশি কষ্ট অইতাম না, চেষ্টা করবো আধা ঘন্টা তুলে সর্বোচ্চ 1 ঘন্টার ভিতরে শেষ করবো। ইয়া আল্লাহ, ঘড়ি গুড়ো অই গেছে আজকে, খালি দৌড়ে। আমার ভাই অকল, বন্ধু, পড়া কয় হাজার? যুবক ভাইয়াইন্তে একটু জুরে কউক্কা, পড়া কয় হাজার? এক পড়া অইলো আল্লাহর নামর পড়া, আর এক পড়া অইলো শয়তানর নামে পড়া। মানতা নায়? মানবানি? ইস, ইস, ইস। এক পড়ায় মানুষরে সত্যিকার অর্থে মানুষ বানায়, আর এক পড়ায় মানুষরে শিক্ষিত বানায়, কিন্তু মানুষ বনতে পারে না। এক পড়ায় মানুষরে মানুষ বানায়, আর কেমন মানুষ অয়? বুলে, আল্লায় মানুষর মর্যাদারে আকাশচুম্বী বানাইয়া তুলে। জুরে কইন সুবহানাল্লাহ। আর এক পড়ায় মানুষরে মানুষ বানাইতে পারে না, শিক্ষিত বানায় ঠিক, কিন্তু শিক্ষিত অইলে কিতা অইবো? ইগু মানুষ বনে না, এক সময় ইগু মানুষ নামর জানোয়ার বনি যায়। নাউজুবিল্লাহ। জুরে কউক্কা নাউজুবিল্লাহ। গালি আইন্নাতে আমরার দেশর কিছু পড়ার কথা আমি মাততাম চাইয়ার। বেজার অইতা নায় তো? আমরার দেশে কিছু পড়া আছে, জানি না ইক নাই কি জাত পড়া, আল্লাহর নামর পড়া না কিতার পড়া, আমি কইতাম না, আপনারা কইন। ই পড়ার মাঝে হাছা কতখান আর মিছা কতখান আমি জানি না, বুঝিয়া থাকলে আপনারা জবাব দিন। পড়তাম নি? মাততা না, পড়তাম নি? আমরার দেশর কিছু পড়া আমি পড়ি হুনিন জানি। হাট্টিম হাট্টিম টিম টিম, তারা মাঠে পাড়ে ডিম, তাদের দুটি খাড়া শিং। আসলে অইতো না, শুনা ভাইয়ে। আমারে জবাব দিতে অইবো, হাট্টিম হাট্টিম টিম টিম, ইগু কি জাত প্রাণী? কেউ জানা থাকলে জবাব দেইন। আপনারা শিক্ষিত এলাকার মানুষ, কেউ জানা থাকলে জবাব দেউক্কা, হাট্টিম হাট্টিম টিম টিম কুনু প্রাণী পাইছইন নি? আমি চিড়িয়াখানাত তুকাইছি, হাট্টিম হাট্টিম টিম টিম ইগুরে পাইছি না। বিশ্বাস করউক্কা, দুবাইত বউত বড় এক চিড়িয়াখানাত হামাইছলাম, হনো আমি পাইছি না। কই রে, হাট্টিম হাট্টিম ইগু গেল কই? এর মাঝে ইগিয়ে বুঝিল ডিমও পাড়ে। ও আল্লাহ, ইগু ডিমটা কিলা, আসল লাখান ডিম না মুরগর লাখান না কিলা, আল্লাহ জানে। ইগুর খাড়া বুঝিল হিঙ্গও দুইটা আছে। ইগুন দি ডেগার লাখান লড়াই করইন না কিতা, তাও আল্লায় ভালা জানে। বুঝিয়া থাকলে জবাব দেউক্কা, আমার জানা মতো হাট্টিম হাট্টিম টিম নামে কুনু প্রাণী নাই। যদি নাই অইয়া থাকে, তাইলে ই পড়াটা হাছা না মিছা? শুনা ভাই, নজরে কইতে অইবো। ই পড়ার মাঝে হাছা হারাইল না মিছা হারাইল? তে মিছা পড়া আপনার বাচ্চায় পড়িয়া একদিন যদি জিকায়, "ও আব্বা, হাট্টিম হাট্টিম একটা দিন আনিও রে বা", কিতা জবাব দিতা? মাতো বা ভাইয়ে, জবাব আছে? আপনে হাট্টিম হাট্টিম টিম টিম দেখাইতাও পারতা না, আর যদি মিছা মাতিয়া আরোগু আনিয়া দেখাইন, তে ইগুয়ে নাও বুঝে মান দিন তো আর। কারণ মিছা তো মিছা। মাতইন না? আগডুম বাগডুম গুড়াডুম সাজে, ডাক ডুল বাজে। আমি কবিতা পড়িয়া দিতাম। আছে নি আমরার দেশর বইত? মাততা নাই তো। হাছা কথা মাতো বা। আল্লায় তো যদি যে কউক্কা, আগডুম বাগডুম আমরার কবিতা আছে নি? আছে নি? আগডুম বাগডুম ওগু কিতা? ই জিনিসটা কিতা? এর মাঝে গুড়ার ডিম সাজাইতা যে। গুড়ায় ডিম দেয় নি না বাচ্চা দেয়? ও মুরব্বী বাবা অকল কও, গুড়ায় ডিম দেয় না বাচ্চা দেয়? জানি না, এখন আধুনিক জমানা, হয়তো গুড়ায় ডিম আখতা একটা দিলে দিলাইতো। জানি না, দিলে দিলাইতো পারে। তবে আমি জানি গুড়া কউক্কা, গরু কউক্কা, মইষ কউক্কা, আত্তি কউক্কা, গুড়া কউক্কা, যেকটাউ আছে, কিতা দেয়? মাততা না, কিতা দেয়? বাচ্চা দেয় বা, ইখান কইলে শরম নি? ইগে বাচ্চা দেয়, ইগু ডিম পাইতো কই আর হাজাইতো কিলা? তো বুঝা গেল, ওটার মাঝে মনে হয় মিছা আছে। মাত্তা নাই। মিছা আছে নি? আত তুলিয়া কইতে অইবো, ইগুর মাঝে মিছা আছে নি? মিছা আছে নি? আল্লাহ দেখরে ভাই, ধন্যবাদ তোরে। তবে এখন আমি জুশর কিছু মাতিছি না, আমি বুঝানির লাগি মাতিয়ার। আমার ভাই অকল, আমার কথা বুঝরা নি আপনারা? মাতউক্কা, বুঝরা নি? আচ্ছা। বুড়ো দাদা বিয়ে করলো, ওগুর কবিতার মূলটা পাই না রে ও। বুড়ো দাদা বিয়ে করলেন, তিন কন্যার দান, এক কন্যায় নাওয়া বাড়া, এক কন্যায় খান, এক কন্যায় না খেয়ে বাপের বাড়ি যান। এগুলো আমরার দেশর এক কবিতার এক অংশ পড়লাম আমি। দাদায় বুঝিল বিয়া করছলা তিনখান, এক বউর কারবার অইলো খালি নায়, আর একগে দিনে রাইতে খালি খায়, আর একগে গুছা করি বাপর বাড়ি যায়। আচ্ছা, কউক্কা চাইন, ইগু তনে মোর বাচ্চায় পড়িয়া কিতা পাইতো? বেশ তনে বেশ অখান পাইবো না নি? আব্বা, মোর বুড়া দাদায় বিয়া করছলা তিনখান, সোনা আব্বা নু মোরে নয়খানতা করাইলা। না, কখানোর লাগিয়া চিল্লাইবা, আল্লাহ ছাড়া কেউ জানে না। অউ কবিতাত আমি মনে করি না, জানি না আপনারা কিতা মনে করবা, আমি মনে করি না ইগুর তনে আপনার বাচ্চায় কিচ্ছু শিক্ষা নিবার আছে। মাত্তা না সাব। মাতউক্কা, ঠিক নি? শিক্ষা নিবার আছে নি? নাই। অউ জাগাত যুদি আরেকটা কবিতা পড়ি, আপনারা কইবা শিক্ষা নিবার আছে না। সকালে উঠি আমি মনে মনে বলি, সারাদিন আমি যেন ভালো হয়ে চলি। আদেশ করেন যাহা মোর গুরুজনে, আমি যেন সেই কাজ করি ভালো মনে। সত্যি করি কউক্কা, ই কবিতা আছে নি? আছে নি? ইগুর মাঝে হিকার মতো আছে নি? ই শিক্ষা কি জাত শিক্ষা? আল্লাহর নামর, কুনাকুনি কউক্কা, ই শিক্ষা কি জাত শিক্ষা? অগু অইলো আল্লাহর নামর শিক্ষা, আর হগুইন অইলো শয়তানর নামর শিক্ষা। জুরে কইতে অইবো, ঠিক না, ঠিক না? অগু অইলো আল্লাহর নামর শিক্ষা, আর অগু অইলো শয়তানি শিক্ষা। ইগুর মাঝে যে দুই তিনটা কথা আছে, সকালে উঠিয়া আমি মনে মনে বলি, মানে কর, বিয়ানতুয়ালা উঠিয়ালে আমি মনে মনে ইখান ইরাদা করি, আমার মুরব্বি অকলে যেখান আমারে কইবা, অখান আমি হুনমু আর ভালা অইয়া চলমু। মুসলমানর বাচ্চার উদ্দেশ্য খারাপ না ভালা? মাতউক্কা, খারাপ না ভালা? আরেকটা কবিতা আছে, হাশরের দিন বলিবেন খুদা, হে আদম সন্তান, তুমি মোরে সেবা করো নাই, যবে চিনি রোগে অজ্ঞান। মানুষ বলিবে তুমি প্রভু করতার, আমরা কেমনে লইব তোমার পরিচর্যার ভার? বলিবেন খুদা, দেখোনি মানুষ কেঁদেছে রোগের ঘোরে, তারই শুশ্রূষা করিলে তুমি সেথায় পাইতে মোরে। সুবহানাল্লাহ। ই কবিতার মাঝে এমন সুন্দর একটা উত্তর আনছইন। হাশরর দিন মানষরে আল্লায় জিকাইবো, "বন্দারে, আমি পিপাসার্ত আছলাম, তুই আমারে পানি খাবাইলে না কেনে? আমি উপাস আছলাম, তুই আমারে ভাত দিলে না কেনে? আমি রুগী আছলাম, তুই আমারে ঔষধ করাইলে না কেনে?" তখন বন্দায় জবাব দিবা, "আল্লাহ, তুমি তো পানি খাইবার কথা নায়, তুমি তো বেমার পড়ার কথা নায়, তুমি আল্লাহর জাত, তো ইতা কুনু অসুবিধাত পড়ার কথা নায়।" তখন আল্লায় জবাব দিবা, "গুলাম, তুই আছলে ধনী, তোর লাগা বাড়িত আছিল গরিব, তুই আছলে ধনী বড়লোক, তোর বাড়িত বহুত জাতর খান্না রান্না পাকানি অইতো, তোর লাগা ঘরো, লাগা বাড়ি, লাগা গ্রামো, অউ গ্রামো বহুত গরিব মানুষ অসহায়, বাচ্চা লইয়া বিপদি আছিল, তিন বেলা এক বেলা খাইতো পারতো না, এমন অবস্থায় জীবন কাটাইছে, তোর দরজাত আইয়া আত পাতছে, কুকুর মেকুররে তুই এমনে ডাস্টবিনর মাঝে তোর ঘরর খানি নষ্ট করিয়া ফালাইছত, তবুও তুই ই গরিবর বাদি ফিরিয়া তাকাইছত না। অউ দিন যুদি তুই অউ উপাসী মানুষটারে, ভুকাসী মানুষটারে যুদি তুই খাদ্য দান করিলাইতে, তে আমি আল্লায় কইয়ার, আমি আল্লারে তুই খাবানি অইতো। অউ দিন যুদি তুই পিপাসার্ত কুনু মানুষরে পানি পান করাইলিতে, তে আমি আল্লায় কইয়ার, আমি আল্লারে খাবানি অইতো। যুদি কুনু রোগাক্রান্ত মানুষরে যুদি তুই ঔষধ করাইলিতে পারতে, তাইলে আমি আল্লায় কইয়ার, ই গরিবরে ঔষধ করাইলে না অনে, বরং আমি আল্লারে তুই ঔষধ করাইলে। সুবহান। তাইলে বুঝা গেল, অউ কবিতার অর্থ আছে, মাত্তা নাই। আমার ভাই অকল, বন্ধু অকল, একটা শিক্ষা অইলো আল্লার নামর শিক্ষা, আর এক শিক্ষা অইলো শয়তানর নামর শিক্ষা। ও না।